ยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุวัดป่าแดงมหาวิหาร อำเภอเมืองเจียงใหม่ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ได้เผยแผ่น้ำธรรมกำสอน สู่ญาติธรรม ญาติโยมสาธุชนอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเอาธรรมะสาระธรรมกำสอนแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง มาปบมาปะกับญาติโยมศรัทธาเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋าย เถิง 7 โมงโดยประมาณ ปะกั๋นวันนี้ก็ใก้จะสิ้นสุดสัปดาห์แถมละเน่อ วันนี้เป๋นวันพฤหัส วันพูกก็จะเป๋นวันสุดท้ายของสัปดาห์ ก๋านเวลาเว้ยบ่าเดี่ยว มืดค่ำแจ้ง มืดค่ำแจ้ง กะเดี่ยวก็ฝนตก กะเดี่ยวก็แดดออก สลับสับเปลี่ยนกั๋นอยู่หั้นน่ะ หมุนเวียนไป แต่ว่าจะใดก็ต๋าม จะไปหื้อเวลามันผ่านป๊นไปโดยเปล่าประโยชน์ กำว่าบ่หื้อมันเปล่าประโยชน์ก็คือ หมั่นทำอะหยังตี้มันบังเกิด เป๋นบุญเป๋นกุศล เป๋นประโยชน์กับครอบครัวกับอะหยังก็ทำไป เพราะว่าเวลาของเฮาแต่ละท่านแต่ละคนนั้น ก็มี 24 ชั่วโมงเหมือนกั๋นหมด บ่มีใผจะได้นัก บ่มีใผจะได้น้อยกว่าใผ ทุกคนทุกท่านมีเต้ากั๋น เฮาก็ต้องมาบริหารเวลาของเฮาหื้อมันคุ้มค่า ก๋านเวลามันบ่ได้รอใผ ป๊นไป ป๊นไป ฉะนั้นก็ฝากไว้กับญาติโยมเฮาต้านตังหลายเน่อ ตื่นมาแล้วก็พินิจพิเคราะห์พิจารณา ว่าจะทำอะหยังในรอบวัน หื้อเป๋นประโยชน์กับต๋นตั๋ว กับครอบครัว กับบ้านจอง กับประเทศชาติพระพุทธศาสนา ก็กึ๊ดพิจารณาแล้วก็ดำเนินก๋านทำไป วันนี้เป๋นวันเกิดของต้านผู้ใดครบรอบวันเกิดวันนี้ ก็ขอหื้อมีความสุขก๋ายสุขใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ ตลอดจ๋นญาติโยม ญาติธรรม สาธุชนทุกท่าน ตี้ก่ำลังติดต๋ามฮับฟังรายก๋านอยู่ก็ดี ก็ขอคุณแก้วเจ้าตังสามปกห่มอภิบาลคุ้มครอง หื้อทุกท่านได้มีความสุขสำราญ อยู่ดีมีสุข หิปันมาหาปันได้ สุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นจุผู้จุคนจุต๋นจุองค์เน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของจ๋ำปาสี่ต้น ค้างแถมสองผูกใหญ่ๆ คือผูกตี้ 24 ผูกตี้ 25 ถ้าเป๋นต๋อน บ่าเดี่ยวนี้ต๋อนตี้ 40 ป๋ายละ ธรรมเรื่องนี้มีตึงหมดกั๋น 25 ผูก ยาวนักแก่เนาะ แต่ว่าเถิงแม้นจะยาวปานใด ญาติโยมก็ติดต๋ามฟังกั๋นตลอด เพราะเป๋นวรรณกรรม เป๋นธรรมเตสนาตี้มีความม่วน ม่วนงันสันเล้า ไพเราะเพราะพริ้ง มีสาระตี้สามารถจะน้อมนำไปพิจารณาใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน โดยเฉพาะแล้วก็ในครอบครัว ก๋านอยู่ร่วมกั๋น ปี้ต่างป้องน้องออกทัด หรืออยู่ป้อคนละป้อคนละแม่ก้า แต่ว่าเปิ้นมีความปรองดอง สมานฉันทะสามัคคีกั๋น เหมือนอย่างตึงสี่กุมาร แล้วก็ไปปบไปปะใส่ลูกของแม่อื่นๆ แหม พอฮู้ว่า เออ เฮาเหล่านี้เหล่าก่อเดียวกั๋น เป๋นป้อ มีป้อคนเดียวกั๋น แต่มีต่างแม่บ่ดาย ก็บ่ได้รังเกียจเดียดฉันท์กั๋น มีความปรองดองฮักใคร่กั๋น มีหยังก็อู้จ๋ากั๋น ปันกั๋นไป อันเนี้ยเป๋นคติตี้เฮาจะนำไปกึ๊ดพิจารณาเนาะ บางท่านบางคนนี่ โอ้ เกียดฉันท์กั๋น เออ ลูกป้อนั้น ลูกแม่นี้นะ บ่ถ้าไปรังเกียจเดียดฉันท์กั๋น อยู่ตวยกั๋นไป มีความปรองดองฮักใคร่กั๋นไป มีอันใดก็อยู่สู้กั๋นไป ก็จะทำหื้อจีวิตมีความสุขเนาะ วันนี้ก็มาฟังกั๋นต่อในเรื่องของจ๋ำปาสี่ต้นในต๋อนต่อไป ซึ่งต๋อนตี้แล้วก็มาเถิงอย่างตี้ มาเถิงตี้โพธิสัตว์เจ้าได้มาปบมาปะกั๋น ตึงสามสี่ปี้น้อง หลังจากตี้จะไปสู่บ้านสู่เมืองของป้อพญาจุลนี บ้านเก๊าบ้านเดิม ก็ได้มาปบมาปะกั๋น แล้วก็ได้สอบถามกั๋น ใผเป๋นใผ ลูกหลานใผ ก็ได้อู้ได้เอ่ยกั๋น ก็เป๋นว่า เออ มาปบมาปะใส่หลานตั๋วเก่า ลูกอ้ายคนตี้นึ่ง ตี้สอง ตี้สาม หมู่นี้ หลังจากนั้นก็ปากั๋นไปเฝ้าป้ออุ๊ยแม่ม่อน ก็คือป้อพญาจุลนี เรื่องราวจะเป๋นจาใด ก็ติดต๋ามฮับฟังกั๋นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะกะระวาสิโน อันว่าคนตังหลายมวลหมู่กา อันอยู่เวียงใจ๋ตังปายในปายนอก คนอยู่ขอกอาณา ไล่กั๋นมาจุดาวต๋ามเสียงเป่ากองใจ๋ เข้าไปเข้าแลไป ผ่อค้อยหันหน่อพระยอดซอยบุญนา นำป้าจาไพราชตังอำมาตย์คนใน เป๋นยักษ์ต๋าใสหาดหาว มาจากดาวไพรสณฑ์ มาโดยโหนอากาศ แล้วก็หยาดลงมา กลางแดนนาต้งกว้าง เนรมิตสร้างหอคำงามหนาดำกว้างใหญ่ เมี้ยนเสียงไขว้เหลียวปานเขา อัศจรรย์จุผู้ใค่กล่าวอู้หลายประก๋าน พ้องว่าต๋นผู้บานธิราชฤทธิอาจเหลือหลาย ใผบ่หมายเปียบได้ ภาพโลกไตจุมปู พ้องว่าหมู่สูหนุ่มเฒ่า อย่าได้เล่าหรือไป อย่าวางใจ๋โดยง่าย เยียวเป๋นยักษ์ฮ้ายดงไพร ทริมาอยู่ใก้ หมายจักไล่กิ๋นคน ควรเอาต๋นลี้ซ่อนอยู่ตี้บ่อนแดนไก๋ บ่ควรไปตี้ไก๋ เยียวยักษ์ใหญ่ดงตาล จักปากั๋นตื่นญาติ จีวิตขาดเมื่อหมอน เจ้านครใหญ่น้อย ใค่กล่าวถ้อยนานา พ่องสังกาใคร่ฮู้ จวนเจ้าหมู่หลวงหลาย รีผันผายไปไก๋ หื้อฮู้ไขว้ต๋ามมีพ่องแลนี จากหมู่ตี๋นบ่อยู่ปาไป รีบเร็วไวฟ้าวฟั่ง แล่นหน้าตังเป๋นสาย อิดดาดต๋ายบ่จอด ต่อเต้ารอดเฮือนต๋นแลนา เต ภาตะโร อันว่าสามองค์จายปี้เก๊า คือว่าเจ้าเศรษฐราชเจียงคาน ต๊าวผู้บานปิตราช และเจ้าน้อยนาถสุวรรณกุมาร นำโยธาหารลอยล่องมาต๋ามต้องวังธาร บ่ปอนั้นก็ฮอดเถิงต้าจอดเวียงใจ๋ แล้วเรียวไหวโป๋งขาด หื้ออำมาตย์เสนาและประชาจุผู้ รีบขึ้นสู่ดอนทราย แล้วผันผายไต่เต้าไหว้หน้าเข้าเวียงใจ๋ เล็งแลไปสันผ่อหันผาสาทจ้อหอจันทร์ รัศมีวันวะวองอยู่ก๋างต้องแดนนา ดูงามต๋ากว้างใหญ่ พงสร้างใหม่ไปลูน ตังสามคนปี้น้องยินกริ่งฆ้องสังกา จิ่งถาจักจาถามข่าว ซึ่งเฒ่าเฒ่าหญิงจาย อันยืนยายต่างไต่ เขาก็ไหว้ทูลสาไขขีญา ไขขีญาบอกกล่าวหื้อฮู้ข่าวต๋ามมี เต้าผู้มีผู้ปี้ฮู้แจ้งถี่อาก๋าน มีใจ๋บานจื้นจ้อยว่าน้องสุดซ้อยเล่ารา มีเตจามากกว้างไผบอกอ้างเตียมตัน แล้วผายผันฟั่งเฟ้าเข้าสู่ดาวปุรียะธา และมียามใดดังอั้น ตะตาในกาละนั้นไส้ เต้ายศใหญ่หน่อโปธิญาณ ก็นำโยธาหารมวลมากออกไปจากหอต๋น รีบเตียวโหนไต่เต้าโตยปี้เจ้าสายใจ๋ ติดกั๋นไปจะจืด ฝุ่นฟุ้งมืดบังบน จุมรีบปนโห่ฮ้องสนั่นก้องนันเนือง ก็มีหั้นแลนา กั๋นว่าไปรอดห้องก๋างเต๊ต้องเวียงใจ๋ สี่จอมไตรยศใหญ่ก็ปานางนาอาไทย เตวีเสนาบดีผู้เฒ่าอำมาตย์เก๊าต่างต๋า และประจามวลหมู่ขึ้นไปสู่โรงกั๋น แล้วปากั๋นก้มเกล้าไหว้เต้าเจ้าปิตา คือจุลนี จื้อคือพญาจุลนีราชและนางนาฏปทุมมา ราชมารดายศใหญ่แล้ว น้อมไหว้จะถามด้วยกำงามถี่ถ้อย มีบทน้อยหลายประก๋าน สองผู้บานเจื้องเจ้าหัน สองเต้าบุตรา ปอกขึ้นมามวลหมู่ นั่งพร้อมอยู่จอมกั๋น อกเป๋นควันเอาฮ้อน ตาตั้งแต่ก่อนเมินมา ก็ไกลกล้ากลอยกลาดจากห้องราชสันดาน มีใจ๋บานจื้นจ้อย ไขกล่าวถ้อยกำดี ตอบสายปุรีลูกไทย หื้อฮู้ไขว้จุประก๋าน แล้วจ๋าหวานต้านต่อถามลูกหน่อนานา สี่บุตราเจ้าจ๊างก็กล่าวอ้างไขปาน ลำดับก๋านแต่เก๊าตราบต่อเต้าเถิงปลาย โดยปริยายหลายแล บ่เว้นแว่บทใด หื้อจอมไตรป้อไท้ และแม่ตี้ไหว้เตวี ได้ฮู้ดีแจ้งถี่ บ่มีตี้สงสัย ก็มีหั้นแลนา กั๋นราตรีมาฮอด เต๊าเจ้ายอดจุลนี อาชญามีปงขาด หื้ออำมาตย์เสนา และประจามวลหมู่ก้าอันอยู่เวียงใจ๋ เล่นต๋ามใจ๋จุสิ่ง มหรสพยิ่งหลายประก๋าน หื้อโยธาหารต่างดาวได้จื้นเย้าเจยบาน ต่างสำราญม่วนเล่น บ่ได้เว้นญิงจาย ก้องก๋องหลายเปียพาด ดังบ่ขาดเนืองนาน เปื้ออุ่นงานสี่เจ้า อันปอกเต้าขึ้นมา พร้อมจะญายอดซอย และไพร่น้อยคนใน จาวเวียงใจ๋จุผู้ม่วนเล่นอยู่ 3 วัน เจ้าหอจันทร์จุลนีราช ก็หื้ออำมาตย์ต่างต๋า ตี๋สัญญาป่าวฮ้องไปทั่วต้องลานหลวง หื้อคนปันปวงมวลหมู่ ได้ปอกสู่เฮือนต๋น ก็มีหั้นแลนา เอกติวสัง ยังมีในวันนึ่งไส้ เต๊ายศใหญ่จุลนี อาชญามีปงขาด หื้อสี่ราชบุตรา ตังเสนาผู้เฒ่าอำมาตย์เก๊าเศรษฐี กหบดีป้อก๊ามาพร้อมแน่จอมกั๋น ตี้โรงก๋านผาสาท แล้วโอกาสไขจ๋า ว่าจักอุสาภิเษกอดิเรกมงคล ยกยังต๋นลูกเต้าหื้อเป๋นเจ้าเสวยเมือง แตนบุญเรืองต๋นป้อสืบสร้างต่อยาวไป หื้อสมใจ๋ใฝ่หอยแห่งไพร่น้อยญิงจายคนตังหลาย มวลหมู่ก้าอันอยู่โรงก๋าน ต่างปากั๋นจื้นสู่เขาจุผู้ว่าดีหน่อมุนีบุญใหญ่ จึงน้อมไหว้ทูลสา ว่าพระปิต๋าป้อเจ้าได้เป๋นเก๊าเวียงใจ๋ สืบสืบไปไปนา หื้อไพร่ฟ้าเจยบานสุขสำราญ พร้อมไขว้ยามป้อไท้แก่จรา ก้อยพิจารณาตังต่อยังหลานน้อยหน่อสุวรรณไกรสร เสวยนครแตนแต้นเป๋นหลักแก่นเวียงใจ๋ แต่นี้ไปไปนาแม่นศึกกล้าศัตรูมีมาจูเกิดต้อง แดนเขตห้องสีมา ข้าขออาสาจ้วยกำหื้อล่วงล้ำอันตราย ข้าบ่หมายเป๋นเต้าผาบแผ่นดาวปุรีแห่งพระผู้มีป้อเจ้า ขอเอาลูกเต้าแตนต๋น หื้อรีบป๋นไพร่ไตหายหม่นไหม้เครื่องกา ข้านี้นาขอกล่าวหื้อฮู้ข่าวต๋ามมี เจ้าปุรีเมืองเก๊าแห่งแม่เจ้าจอมขวัญ เจ้าหอจันทร์จักขินราช ตังอำมาตย์เศรษฐี กหบดีป้อก๋า ขอหื้อข้าเป๋นพยา เขาราธนาจะใจ๊ ข้าอดบ่ได้เหลือใจ๋ จึ่งไขกำไปจี๊บอก ฮับขันดอกเตียนคำ ได้ไขกำต้านกล่าว ฮับเป๋นเต๊าเสวยเมือง แด่แตนเต๊าบุญเรืองผู้เฒ่า คือเต๊าเจ้าจักขิณราชา เหตุนั้นนาตั๋วข้าจักได้พรากหน้าคืนไปสู่เวียงใจ๋ เต๊ดต้องโขงเขตห้องจักขิณนคร ขอพระภูธรป้อเจ้าอำมาตย์เก๊า ต่างต๋าและเสนามวลหมู่ ได้พร่ำฮู้ต๋ามมี กั๋นหนอมุนีกล่าวแล้ว เต๊าต๋นแก้วปิต๋า ตังเสนาผู้เฒ่า อำมาตย์เก๊าเศรษฐี คหบดี คหบดีมวลหมู่ ก้าอันอยู่โฮงกั๋น ต่างปากั๋นกั้งแก่น ตุ๊กถังแน่นถนัดใจ๋ ต่างก็อาลัยจุผู้ นั่งดักอยู่จุคน คนก็มีหั้นแลนา โส โพธิสัตโต อันว่าโพธิสัตว์ต๋นองอาจอยู่ห้องราชปัญจลนคร กับเต๊าภูธรต๋นป้อ และแม่แก้วหน่อจอมขวัญ เมินหลายวันบ่น้อย ก็กึ๊ดจ่องห้อยอาลัยเถิงเวียงใจ๋ เต๊ดต้องโขงเขตห้องจักขิณนคร จึ่งยอกรขาบไหว้เซิ่งเต๊าไท้ปิต๋า และมารดาแม่เจ้าว่า ขอปอกเต๊าถอยหน นำรีบปนมวลหมู่ปอกไปสู่จักขิณบุรี เยียวเต๊าผู้มีผู้เฒ่าอำมาตย์เก๊าประจา จักเคืองกาโศกต้อง ย้อนได้พรากห้องมานาน สองผู้บ้านยอดซอย ฟังลูกน้อยไขกำ ก็วางต่ำปงขาดอนุญาตไปดี หนอมุนีบ่จา จึ่งเรียกยักษ์ลาโยธา อันตวยมาจากเขตแดนประเทศวังกตปุรี และมีเสนาบดีเป๋นเก๊า พร้อมหนุ่มเฒ่าโยธา หื้อรีบมามวลหมู่ พร้อมหน้าอยู่เร็วปัน แล้วไขปันบอกกล่าว หื้อฮู้ข่าวขีญา ว่าดูราเสนาเหย น้อยใหญ่ฤทธิใจ๋สามานกุมาร กุมารนานหลายหลาก มาใคร่พรากถอยหน นำรีบปนมวลหมู่ ขึ้นไปสู่จักขิณบุรี ต๋ามปฏิญญาณมีว่าไว้แก่ไพร่ไตรคนใน สูจุ่งไวแต่งสร้างยังตางกว้างปอต๋า มี 8 วาเป๋นขนาด หื้อสะอาดเปียงดี แต่ปุรีนี้เล่า ตราบต่อเต๊าจักขิณนคร ผ่านดงดอนป่าไม้ ลัดดอยใหญ่หินผา เป๋นมักกาตางโล่ง อย่าหื้อโก้งแดนใด เสนาในผู้ฉลาด จึ่งขึ้นอากาศเวหา ไปปาลาเตศตองแดนเขตห้องจักขิณนคร ผ่อดงดอนป่าไม้ เอาซื่อไว้เป๋นหมาย หื้อเสนาหลายพร้อมไขว้ แป๋งตางไต่ต๋ามกำ เสนานำน้อยใหญ่ฟังเต๊าไท้ราชา เขาสมนัสสาจื้นยาว หาฮีบฟั่งฟ้าวเร็วปาน เขาปากั๋นแต่งสร้างยังต้ากว้างงามดี ต๋ามหน่อมุนีแต่งใจ๊ เสร็จเมี้ยนไขว้เร็วไวก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหา สัตถาสัพพัญญู ยอดสอยหันบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า สัพเพเต ยัคคะโยธา อิทธิมันโต ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทะลงศีลใสบ่เศร้า เจื้อโคตรเหง้าอริยสาวกา อันว่ายัคคะโยธาป่าไม้ฤทธีใจ๋ สามานฟังราชโองก๋าน ปงขาดแห่งเจ้าธิราชบุญมี เขายินดีจุผู้พ่องขึ้นสู่เวหา ผ่อดงนาป่าไม้ เอาซื่อไว้เป๋นไม้ หื้อเสนาหลายไปใต้ เนรมิตได้บัดเดี่ยว เป๋นตางเตียวใหญ่กว้าง ต๋ามเจ้าจ๊างประสงค์ เข้าแดนดงทองเถื่อน พ่องเนรมิตเกลื่อนดอยผา พ่องลกลุกขาต้นไม้ ไปสัตว์ไว้แดนไก๋ สัตว์ในไพรป่ากว้าง คือแรดจ๊างเสือหมีตกใจ๋หนี มวลหมู่หนีไปสู่แดนไก๋ โยธาในโห่ฮ้องสนั่นกองดงดาน บ่ปอนานก็รอดเมืองแก้วยอดจักขิณปุรี ก๋านตางดีเมียนแกล้ว เสนาแก้วต่างต๋า ก็กราบทูลสาขับไหว้ ซึ่งพระบาทไท้บุญภาย ว่าบัดนี้เสนาหลายแต่งสร้างยังตางกว้างงามดี ต๋ามพระผู้มีแต่งใจ๊ หากเมียนไขว้สัพพะก๋าน หน่อโพธิญาณฟังแล้ว ใจ๋ผ่องแผ้วโสมนัสสา จิ่งไปทูลสาขับไหว้ ซึ่งต้าวไท้จุลนี เจ้าปุรีต๋นป้อ และนางแก้วหน่อมารดา ฟังผาต๋าปี้เจ้าพร้อมถ้วนเล่าสามใจ๋ ตังนางบุญภายยศใหญ่ เตวีปี้ไท้ตังสาม กล่าวกำงามตานต่อว่า ขอเจ้าป้อปิต๋าตังมารดาแม่เจ้าตังปี้เก๊าสามใจ๋ นางบุญภายยศใหญ่คือสะใภ้บุญเรือง ไปแอ่วเมืองต่างห้องแดนเต๊ต้องจักขิณนคร แล้วบอกสายสมรนาฏน้อย คือนางยอดซอยเตวี และสายปุรีตังกู้ พร้อมตังหมู่เสนา หื้อแต่งดารีบฮาว เปื้อไปสู่ดาวจักขิณปุรี ก็มีวันนั้นแลนา ตะตา ในกาละนั้นไส้ ป้อแม่ไท้บุญภาย และสามองค์จายปี้เจ้า ฟังกำเล่าไขปาน แห่งหน่อทูลต้านบุญใหญ่ จุผู้ใฝ่ยินดี ต้าวจุลนีผู้ป้อจิ่งตานต่อกำไปว่า กั๋นสายใจ๋ลูกหล้า จักนำพวกกล้าโยธาจากบาลา ป้อเต้าไปสู่ดาวจักขิณนคร ย้อนอาวรณ์กึ๊ดฮอดเถิงเต้ายอดจักขิณราชา อันจะลาแก่เฒ่า จักกึ๊ดเล่าคะนิงหาป้อนี้นา ไม่มาดก็กึ๊ดขวาดเสมอกั๋น ป้อได้ผันไปฮอดเมืองแก้วยอดจักขิณนคร หันแต่สายสมรแม่เจ้า คือนางหนอดเนาปทุมมา บ่หันสองขาป้อแม่ ป้อกึ๊ดแผ่คะนิงหมาย ว่าจักผันผายไปไหว้เซิงต๊าวไท้บุญเรือง ป้อเป๋นเขยเมืองแต่ไทย บ่เกยได้แลหันยังเจ้าหอจันทิราช ป้อนางนาฏจายา ป้อจักยกโยธาหนุ่มเฒ่าไปจอมเจ้าปุรี กั๋นต๊าวจุลนี กล่าวแล้วนางหน่อแก้วปทุมมา ก็ใค่จะตานกล่าวว่าแม่พรากดาวเมืองมา ยามปาลาใหญ่กว้างเป๋นบ้านห่างเมืองวาย สัตว์คนต๋ายเสียงควาย ย้อนฮุ่งใหญ่ปาลา บัดนี้นาลูกน้อย ได้กล่าวถ้อยไขปันว่าได้ไปหันเมืองกว้าง อันห่างล้างหมองเหงา ต๋นคิงเล่าบุญใหญ่ จี๊นิ้วใส่พระพาย คนญิงจายไพร่ราช ตังอำมาตย์เสนา ตังพญา ป้อแม่จุมเฒ่าแก่วงศา สัตว์นานาน้อยใหญ่ ลวดฟื้นได้คืนมา คนนำหน้าอดเอา เป๋นดังเก่าเดิมอ่อน แม่ก็อาวรณ์กึ๊ดฮอดเถิง ต๊าวยอดบุญหนา คือสองขาป้อแม่อันอยู่แก่เวียงใจ๋ แม่ขอไปจอมกว่าต๋นลูกหล้าบุญผาย เปื้อไปถวายขาบไหว้ป้อแม่ไท้สองขา ก็มีหั้นแลนา นิทธิตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำปาสี่ต้นก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้ฮับฟังยังพระสัทธรรมเตสนา จ๋ำปาสี่ต้น ก็ได้ผ่านป๊นไปแถมนึ่งต๋อน ซึ่งก็เป๋น ถ้าเป๋นผูกก่ำลังขึ้นผูกตี้ 24 ถ้าเป๋นต๋อนก็ต๋อนตี้ 40 ป๋ายละ เรื่องราวในต๋อนนี้ ก็ใก้ตี้จะอวสาน ในต๋อนนี้ลูกหลานเหลน เริ่มจะได้ปบได้ปะกั๋น ในระหว่างตี้เมื่อก่อนก่ำมาเถิง ได้พลัดพรากจากบ้านจากเมืองไป บ่ว่าจะเป๋นเมืองจักขินะก็ดี เมืองหยังก็ต๋ามตี้ โพธิสัตว์เจ้าตังสามสี่ปี้น้อง ได้ไปแสดงฤทธิ์เดชหื้อ เมื่อเขาใค่มารบผาบ ก็ปราบปรามจ๋นราบคาบแล้วก็ได้เป๋นเจ้าบ้านเจ้าเมือง สืบบ้านแตนเมือง จ๋นมีลูกมีหลาน ซึ่งต๋อนนี้ก็ได้มาปบมาปะกั๋น แล้วก็จะได้นำปากั๋นปิ๊กไปบ้านไปจอง ไปเยี่ยมไปเยือนป้อพญาจุลนี ป้อพญาจักขินะ พญาเมืองจักขินะนคร ตี้ฮุ้งลงฮบผาบกำราบปราบกิ๋นหมด ต๋อนนี้โพธิสัตว์เจ้าได้จี๊ได้เสกหื้อได้ปิ๊กฟื้นขึ้นมาเป๋นบ้านเป๋นเมือง แล้วก็ได้ปกครองบ้านปกครองเมืองแตน พอมาอู้มาเล่าหื้อป้ออุ๊ยแม่หม่อน หรือว่าญาติผู้ใหญ่ต่างบ้านต่างเมือง โดยเฉพาะยังแม่ปทุมมา หลังจากตี้ป้อพญาเอาใส่ก๋องไว้ แล้วก็พญาจุลนีไปปบไปปะเข้าใส่ ก็เอามาเป๋นกู้เป๋นกีม ต๋อนนี้ก็ใค่หันว่าในบ้านในเมืองนั้นเป๋นจาใด ป้อเป๋นจาใด แม่เป๋นจาใด ก็ใค่ไปกราบไปไหว้ ก็ค่อยติดต๋ามฟังไปเน่อว่าเรื่องราวของจุมปาสีต้นจักเป๋นจาใด อันนี้แหละญาติโยมตังหลาย ความกตัญญูกตเวทิตาธรรม ลูกไปอยู่ต่างบ้านต่างจอง พอฮู้ว่าป้อแม่มีจีวิตอยู่ ก็ปิ๊ก อยากหื้อปิ๊กฟื้นคืนมา มาแอ่วมาเยี่ยมมาเยือน มาหาป้อหาแม่ เมื่อก่อน เพราะเมื่อก่อนไปนั้น ฮู้ว่า เออ ป้อก็ต๋าย แม่ก็ต๋าย แต่ต๋อนนี้ด้วยบุญบารมี ตี้ป้อแม่ได้มีจีวิตปิ๊กฟื้นคืนมา อยากจะมาแสดงเถิงความกตัญญู มาเยี่ยมมาเยียนดูป้อแม่ เป๋นสิ่งตี้น่าเอาไปปฏิบัติเน่อ โดยเฉพาะปัจจุบันนี้ เฮาจะหันว่าป้อแม่อ้างว้าง เปล่าเปลี่ยวเดียวดาย ลูกหลานออกบ้านออกจองไปแล้ว บ่ค่อยตี้จะเหลียวแล บ่ค่อยตี้จะปิ๊กปอกมาหา ซึ่งปัญหาเหล่านี้นับวันก็นับจะนักขึ้นนักขึ้น หรือบางท่านก็อาจจะบ่มีเวลาทำนั่นนี่โน่นนะ จ๋นลืมป้อลืมแม่ไป เมตต๋าญาติโยมตังหลายเน่อตี้ฟังรายก๋านอยู่ ไปเยี่ยมไปเยียนไปแอ่วหาป้อหาแม่พ่อง ไปเยียะก๋านเยียะงานต่างบ้านต่างจอง ยิ่งบ่าเดี่ยวมันมี สมัยนี้มันมีสื่อตี้อันตันสมัย โทรศัพท์ไปถามพ่อง เปิ้นก็ดีใจ๋ละ บางคนนี่ออกบ้านออกจองไปหายแซ็บ เป๋นต๋ายฮ้ายดีจาใดก็บ่ฮู้ บ่ได้กึ๊ดเถิงป้อเถิงแม่ แต่ป้อแม่นั้น โอ้ นึกเถิงแต๊เน่อ ตึงวันตึงวัน กว่าลูกเต้าไปตกระกำลำบากกา เป๋นจาใดกา ถ้าได้ฮู้ ได้หัน ได้ยิน ได้อู้ ได้จ๋ากั๋นพ่อง ก็จะทำหื้อคลายความโศกเศร้าหมองเหงาไปได้ ฝากไว้กับญาติโยมตังหลายเน่อ ก้อยติดต๋ามฟังยังพระธรรมเตสนาจ๋ำปาสีต้นในต๋อนต่อไป วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ เข้าสู่โหมดต๊ายรายก๋าน ดังตี้ได้ปฏิบัติเน่อ ตุ๊ลุงก็จะได้แจ้งข่าวสาร ประชาสัมพันธ์แล้ว บ่เต้าแต่นั้นก็จะได้เปิดหน้าไมค์หื้อญาติโยมสาธุชนตังหลาย ได้อู้ได้จ๋าได้เอ่ยกั๋นในยามเจ๊า ปอควรแก่กาละเวลา ก็ขอประชาสัมพันธ์ข่าวสาร โดยเฉพาะของตางวัดวังสิงห์คำเน่อ ก็ใก้เข้ามาตึงวันตึงวัน เหลือเวลาแถมประมาณ 5-6 วัน 7 วันก็จะเถิงวันงานละ วันนี้วันตี้ 20 แล้ว วันตี้ 20 วันตี้ 23 นี่ก็จะตานตุงตานหยังกั๋นละ แล้วก็งานก็จะเริ่มวันตี้ 29 30 แล้วก็วันตี้ 1 เป๋นวันพระวันศีลวันสุดท้ายของงาน ก็น้อมเอิ้นเจิญจวนเน่อ ญาติธรรม ญาติโยม อี่ป้ออี่แม่ ตี้ฟังรายก๋านอยู่ บ่ติดภารกิจก๋านใด ปอจะมีเวลาว่างเว้น ก็มาฮ่วมกิ๋นฮ่วมตานงานปวยหลวง ตานศาลาเก้าห้อง ตานห้องน้ำห้องส้วม ตานเสนาสนะต่างๆ ของวัดเน่อ ซึ่งเฮาต้านตังหลายก็ได้มีส่วนร่วมในก๋านก่อสร้างห้างแป๋ง ในก๋านฮับทราบข่าวสารตี้ตุ๊ลุงได้ประชาสัมพันธ์เจิญจวนไป เจิญจวนทุกท่านมาฮ่วมกั๋นเน่อ แล้วก็ต้องขออนุโมทนาบุญขอบคุณกับญาติโยมญาติธรรม ตี้ได้ร่วมกั๋นสละจตุปัจจัยคนละเล็กละน้อย ได้แจ้งความจ๋ำนง ได้ฮ่วมกั๋นเป๋นเจ้าภาพสังฆตาน ตลอดเป๋นเจ้าภาพน้ำดื่ม เจ้าภาพภัตตาหาร ตี้จะได้ถวาย ในโอกาสงานนี้ ก็มีญาติโยมศรัทธานาบุญเฮาได้ร่วมเป๋นเจ้าภาพกั๋นก็หลวงหลายนักแก่ ขออนุโมทนาบุญขอบคุณกับโยมกัญญาภักดิ์ โยมวัชรินทร์ แปลงแสง ได้ร่วมเป๋นเจ้าภาพสังฆตานชุดใหญ่หนึ่งชุด แล้วก็คุณโยมกัญญาภักดิ์ คุณโยมวัชรินทร์ คุณโยมจำเนียร แก้วกันทา โยมวงลักษณ์ แม่หลวงอมรรัตน์ นี่ก็ได้เป๋นเจ้าภาพถวายภัตตาหารแถมสี่รูป เป๋นเจ้าภาพน้ำดื่มแหม 22 แพ็ค ขอบคุณกับโยมคมลิขิต มิลเลอร์ นี่ก็ร่วมเป๋นเจ้าภาพภัตตาหารนึ่งรูป ป้อมาแม่จันโสม มอนศรี บ้านร้องบอนเหนือ เป๋นเจ้าภาพรับหัววัดนึ่งวัด คุณโยมทัศนีพร คุณโยมชยานี นางสาวชวรี สิงห์เกษมศักดิ์ เจ้าภาพสังฆทานชุดกลางนึ่งชุด แล้วก็ภัตตาหารสองรูป ขออนุโมทนาบุญกับแม่คำเอ้ย คุยอภัย ป้าติ้วดอยสะเก็ด ฮับหัววัดนึ่งวัด โยมแม่ศรีนวล รัญจวน ฮับหัววัดสองหัววัด โยมอัญชลี คำกิตติ พร้อมครอบครัว หัววัดนึ่งหัววัด โยมเมี้ย โยมจัง นายสาม น้องแสงนุช บ้านหนองหอยแม่ริม สังฆทานชุดกลางนึ่งชุด น้ำดื่มสี่แพ็ค เป๋นเงิน 1,200 บาท โยมคำลู่ โยมจายหน่อ โยมโมแสง โยมจามอู นี่ก็ร่วมเป๋นเจ้าภาพน้ำดื่มห้าแพ็ค แล้วก็ได้ร่วมเป๋น โยมล่า โยมคำจิ่ง โยมแสงดาว โยมสายหมอกฟ้า อันนี้เจ้าภาพสังฆทานชุดกลางนึ่งชุด น้ำดื่มสี่แพ็ค โยมโย่ง พร้อมครอบครัว เจ้าภาพสังฆทานชุดใหญ่นึ่งชุด แล้วก็น้ำดื่มแหมสี่แพ็ค แม่บัวเงิน บุญชัย ร่วมเป๋นเจ้าภาพหัววัดนึ่งหัววัด แล้วก็มีป้อหนานเจริญ หรือว่าป้อหนานเลิน จีโน นี่ผู้ติดต๋ามฮับฟังตลอด บ้านห้วยแก้ว แม่ออน ก็ร่วมมาเป๋นเจ้าภาพฮับหัววัดนึ่งวัด น้ำดื่มสี่แพ็ค นี่เปิ้นมาตะวา โยมณัฐพจน์ จักรนรินทร์ สังฆทานชุดใหญ่นึ่งชุด 2,000 บาท แล้วก็มีโยมนงเยาว์ กุลเมืองใจ โยมเดือนเพ็ญ ยอดเมือง นางสาววิริยา นางสาววรารี ยอดเมือง อันนี้บ้านป่าเป้า สันก๋ำแปง ร่วมเป๋นเจ้าภาพสังฆทานชุดกลางนึ่งชุด ภัตตาหารห้ารูป น้ำดื่มแถม 20 แพ็ค 20 กล่อง ก็ขออนุโมทนาบุญขอบคุณเน่อ โยมแม่อำพร วงศ์เขียว บ้านต้นโจก เป๋นเจ้าภาพอาหารเพลนึ่งรูป แล้วก็มีโยมประพิมพ์ วงศ์ปัณฑิต หมู่บ้านล้านนาธานี บ้านหนองเพิ่ง เป๋นเจ้าภาพสังฆทานชุดกลางนึ่งชุด ขอบคุณอนุโมทนาบุญตวย เจ๊าวันนี้ใค่ฟังอยู่ตี้ไหน จอกใดแจ้งใด ใค่อู้ใค่จ๋าใค่เอ่ยกับตุ๊ลุงเข้ามาได้เน่อ 081 783 6540 ใค่จะร่วมโมทนาบุญเป๋นเจ้าภาพภัตตาหารเพล สังฆทาน น้ำดื่ม ก็แจ้งเข้ามาได้ จะได้จดเอาลายหมายเอาจื้อประชาสัมพันธ์หื้ออินทร์พรหม เตปาอาฮักได้โมทนาบุญเน่อ มีก่อวันนี้ใค่ฟังอยู่ตี้ไหนตางใด กริ่งกลางเข้ามาได้ 081 783 6540 081 783 6540 ใผจะได้มา บ่ได้มาจะใดก็กริ่งแกล้งโทรเข้ามาได้เน่อ ในส่วนของก๋านสร้างพระเจ้าทองคำ ก็มีญาติโยมฮอมกั๋นมาเรื่อยๆ เน่อ ใก้ความเป๋นจริง ใก้ฝันตี้เป๋นจริงจะเข้ามาติ๊กๆ ละ เจริญปอน นมัสการเจ้า แม่ปราณีเจ้า ว่าจะใด น้ำดื่ม 10 แพ็ค น้ำดื่ม 10 แพ็คเนาะ เจ้า สาธุ ฮะ จะเอาไปวันเสาร์วันอาทิตย์เนี่ย ประมาณวันเสาร์ วันนี้วันพัดเนาะ พัด ศุกร์แหมวันฮือเจ้า ได้ ได้ เมื่อไหร่ก็ได้ ขอบคุณ อนุโมทนากับแม่เน่อ เจ้า สาธุ เจ้า ขอบคุณกับโยมแม่ปราณี พยัคฆ์ไคหพล บ้านหนองแต้น สันป่าตอง ร่วมเป๋นเจ้าภาพน้ำดื่มแถม 10 แพ็คในวันนี้ ก็ขออนุโมทนาบุญขอบคุณเน่อ น้ำนี่ก็ต้องก๋านนักอยู่เน่อ จันทร์คำว่าจาใด จันทร์คำ เจ้าจี้ว่าจาใด แม่โอนไปแล้วเน่อ เจ้า ไปแล้วเน่อ เออ ปี้หนานเอามาหื้อตะวาละ เจ้า สองคนนะ เออ สองคน 6,000 1,200 เจ้า มาหื้อเรียบร้อยละ เจ้า เออ ขอบคุณนักๆ เน่อ แล้วก็ได้ทำบุญหื้อแม่ตวยเน่อ แม่บ่ได้ไปนะลูก อ๋อ เป๋นหยัง เดี๋ยวตุ๊ลุง ตุ๊เจ้าจะอธิษฐานจิตหื้อเน่อ เจ้า ถ้ามีโอกาสก็มา ถ้ามาได้เน่อ ถ้ามาบ่ได้ก็อยู่บ้านโมทนาบุญ เปิ้นถ้าจะถ่ายทอดอยู่เว้ย วันตี้ 29 นะ เจ้า มันบ่ได้ไปเจ้า โอ้ย มันบ่ม่วน สังขารมันบ่ใค่หื้อ ก่ำลังได้ 48 อยู่ บ่ใจ้ 80 ป๋ายหรอก ก่ำลังได้ 48 อยู่ ก็มันก็อย่างอั้นก็ดีก็ เออ เป๋นหยัง อยู่บ้านตั้งจิตอธิษฐานเอาเน่อ เจ้า เออ แม่ก็ไปสองเตื้อแล้วนะ ก็เข้าไปอันนี้บ้านวัดอะ เออ ดีละ โมทนาสาธุเน่อ เนี่ย ไปอันนี้ก็สืบชะตาสองเตื้อแล้ว เออ ถ้ามีโอกาสก้อยมาแหมเน่อ อยู่ดีมีสุข บุญฮักษา เดี๋ยวอยู่บ้านก็ฟังตางวิทยุเอาเน่อ เจ้า สาธุ สาธุ เจริญปอนเน่อ เจ้า แม่อุ๊ยหม่อน จันทร์คำ แสงบูรณ์ แม่เปิ้นได้ 80 ป๋ายละ ติดต๋ามรายก๋านตุ๊ลุงตลอด อยู่ 96 เปิ้นก็ไป 104 ก็ฟัง แล้วก็ร่วมบุญตลอด ก็ทำได้เต้าตี้เปิ้นทำ ต๋ามอัตภาพ ต๋ามมีก็ทำ มีนักก็ทำนัก มีน้อยก็ทำน้อย แม่อุ๊ยหม่อนทำมาตลอด ก็ขอบุญกุศลปกปักฮักษาเน่อ ใผจะอู้ตวยแหมก็เข้ามาเน่อ รายงานผลก๋านฮับฟังเข้ามา วันนี้แม่ออนดักปิ้งเหรอ ตะวาเปิ้นมาฮอม 500 ฮอมน้ำดื่ม มาฮอมไอ้หยังก็หัววัดตวย ถาม บ่ตั้งใจ๋ลุกปู๊นมาแต๊ๆ โอ้ ก็โมทนาตั้งอกตั้งใจ๋ลุกบ้านลุกจอง มาเยี่ยมมาเยือน แล้วก็ต้องขอสุมาอภัยเน่อ ครูบาอาจ๋ารย์ ญาติโยมญาติธรรม ในช่วงเดือนนี้คือเดือนมิถุนาเนี่ย ก็ต้องขอสุมาอภัย เจริญปอน ไหว้สาครับ ท่านพระครู เออ นึกว่าบ่โทรแล้ววันนี้อีก เมายาก๋านอยู่ เมายากิ๋นอยู่ ท่านเจ้า เออ ขอบคุณนักๆ เน่อ ตะวาแผวบ้านกี่โมง อ๋อ มาเถิงบ้าน 10 โมงป๋ายครับ อ๋อ บ่แวะไหนก้า 10 โมงป๋าย บ่แวะไหนสักตี้ครับ เออ ดีละ โมทนาสาธุเน่อ ครับผม สาธุ โยมป้อเลิน ป้อหนานเลิน ตะวาเปิ้นมาทำบุญปิ๊กแผวบ้าน มานี่ก็ลวดปิ๊กเลย บ่ได้แวะไหน ขอขอบคุณอนุโมทนาบุญเน่อ ตะกี้อู้หยังก็ลืมไปละฮะ เออ อันตี้นิมนต์เน่อ ครูบาอาจ๋ารย์ ก็บ่ฮู้ว่าเป๋นใด เดือนนี้ก็นักแต๊เน่อ กะเดียวก็อี่แม่นั้นสั่งไว้ อี่ป้อนี่สั่งขอนิมนต์ตุ๊ลุงไปเตสน์ เพราะได้อู้ได้บอกไปแล้วว่าเดือนนี้งดรับกิจนิมนต์งานเทศน์ บ่ได้ไปฉลองศรัทธาสักตี้เน่อ บ่ว่าจะเป๋นอะหยังก็ วันก่อนแม่จันดีนิมนต์ไปเตสน์วัดเจดีย์แม่ครัวก็มี แม่ดอกแดงตะวานี่ แม่ริม อะหยังฮะ ประมาณ 10 กว่าตี้ ปฏิเสธเปิ้นไป ล่าสุดนี่ก็อะหยัง ตังเจดีย์เก้ายอด เป๋นญาติปี้น้องตึงโยมปี้ดวงนภา ก็บ่ได้ไป ทั้งๆ ตี้เป๋นโยมอุปถัมภ์อุปัฏฐากก็งดก็งดเลย เพราะเกิดไปตี้นี่บ่ไปตี้หั้น เดี๋ยวเปิ้นก็จะว่าตุ๊ลุงนี่บ่มีสัจจะ เปิ้นถ้าจะใส่ยอดนักก้า บางทีเฮานิมนต์บ่มา บางทีปู๊นยังไป ไหนว่าบ่ฮับนิมนต์ เปิ้นจะว่าจาอี้ เพราะฉะนั้นก็เลยงดหมดเลย ใผบ่ต้องสั่งไว้เน่อ จ๋นกว่าแล้วปอยหลวง ตุ๊ลุงจะออกงาน ทั้งนี้และทั้งนั้นก็เพราะงานเหนื่อย เมื่อวันต้องบัญชาการงานเป๋น เปิ้นฮ้องหยัง CEO ตั้งแต่ภารโรงยันผู้อำนวยการ ต้องประสานงานทุกอย่างเปื้อหื้องานสำเร็จ แล้วเมื่อคืนออกไปเตสน์แหมก็จะเหนื่อย ประกอบกับสุขภาพบ่เต๋มตี้ เบาหวาน ไขมัน ความดัน หัวใจ๋ มาเป๋นแพ็กเกจเน่อ หันตุ๊ลุงอุ้ยตุ้ยอี้นะ มีหมด พร้อมตี้จะกลับบ้านวันใดบ่ฮู้ เนี่ย เถิงบอกว่าบางวันก็บ่ได้เตสน์หื้อฟัง ก็ต้องขอสุมาอภัยครูบาอาจ๋ารย์ญาติโยม ถ้าแล้วป่วยหลวงละมาเต๊อะเน่อ ไปตลอดละกำนั้นนะ เพราะมันมีหยังห่วงละ มันมีหยังตี้จะต้องทำละ อันนี้ก็ขอเมตต๋าแจ้งหื้อทุกท่านตวย ก็เดี๋ยวจะว่า เออ ดังแล้ว อย่างอั้นอย่างอี้ เล่นตั๋ว บ่ได้เล่นตั๋วเน่อ ขอทำความเข้าใจ๋แจ้งหื้อญาติโยมตังหลายตวย เอาละ วันนี้เวลาหมด หมดเวลา มีเหียสามสี่สายก็ดีกว่าไม่มีเนาะ พระพุทธ พระธรรม พระสงฆ์ คนละสายละสาย สามสายก็ดีละ เวลาก็หมดพอดี ก็ขออนุญาตนำปาญาติโยมไปก่อน ก้อยปบก้อยปะกั๋นในเจ๊าต่อไปวันต่อไปเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง